ফোয়ারে হদে, يا بني إني أرى في المنام أني أذبحك। ও ফুত, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবে গরি দির আল্লাহর রাস্তাত। ইসমাইল আলাইহিস সালামর বয়স কত? 13 বছর বয়স। এন হতে দেরি ইসমাইল আলাইহিস সালাম উত্তর দের, قال يا أبت افعل ما تؤمر। এ আঁর মহব্বতর আব্বা, আল্লাহর ফক্কত্তুন যা হুকুম অইয়ে, এই হতা দুইয়ান। বাফে হদে إني أرى في المنام, আঁই স্বপ্নত দেক্কি। আর ফোয়া হদে, يا أبت افعل ما تؤمر। বাফরে, অনর যিয়ান হুকুম অইয়ে। বাফে হদে স্বপ্নত দেক্কি, ফোয়া হদে অনর যিয়ান। তইলে ফোয়া মানি লইয়ে দে আঁর বাফ স্বপ্নত দেখন মানে ইয়ান নিশ্চয় আল্লাহর হুকুম অইয়ে। আঁর বাফ তো জবরদস্ত আল্লাহর নবী, বড় গরি হন সুবহানাল্লাহ। কিয়া নবী অলর স্বপ্ন ইয়ানো আল্লাহর হুকুম, ইয়ানো ওহী, ইবা গুরা ফোয়া অইলেও হতা ইয়ান মানি নিয়ে, আল্লাহর হুকুম যিয়ান অইয়ে, অনে ইয়ান দেরি ন গইজ্জন, যথাযথ ফালন গরো। বড় গরি হন সুবহানাল্লাহ। মানে অনে স্বপ্নত যিয়ান দেইক্কন, ইয়ান বাস্তবায়ন গরন, আঁই স্বইচ্ছে স্বানন্দে আঁর জীবনান আল্লাহর কুদরতর সামনে পেশ গরিলাম। বড় গরি হন সুবহানাল্লাহ। ستجدني إن شاء الله। আল্লাহর যদি মর্জি অয়, আল্লাহ যদি চাহে, من الصابرين, আঁরে ধৈর্যশীল অলর অন্তর্ভুক্ত ফাইবেন। আর আগদি এইল্লা বউত খোদার ফরীক্ষার মধ্যে ধৈর্য ধরি আল্লাহর নেক বন্দা অল গেইয়ে গই দে, ইতারার অন্তর্ভুক্ত আঁই একজন খাদেম। বড় গরি হন সুবহানাল্লাহ। আঁই হাইল্লা গাই ন, আঁই গরিব দিন, আঁর আগে এইল্লা বউত খোদার ফরীক্ষাত সবর গইজ্জে দে বন্দা, ধৈর্য ধইজ্জে দে বন্দা, আর ফয়সালা গর্দন ঝুকাই মানি নিয়ে দে এইল্লা বউত বন্দা, ইতারার অন্তর্ভুক্ত আঁই একজন অইয়ুম। বড় গরি হন সুবহানাল্লাহ। আল্লাহর হুকুম উইন্নি মাত্র গর্দন ঝুকাই দিয়ে তলোয়ারর নিচে। বড় গরি হন সুবহানাল্লাহ। ইয়ান ইদে কোরবানি। فلما أسلما وتله للجبين। বাফ ফুত দোনোজন মানামানি অই গিয়ে, বাফে জান লই ফেলাইবো, হার? হাল্লাই? ফোয়ায় জান দি ফেলাইবো, হাল্লাই? এই দোনোজনর একমত। যেত্তে জমিনে যেত্তে শুয়াই দিয়ে, ইব্রাহিম আলাইহিস সালাম তলোয়ারে এন ভাবে ধার দিয়ে, তলোয়ারে চিক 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 গরের। ইব্রাহিম নবী যেত্তে বিসমিল্লাহি আল্লাহু আকবার হই, ইসমাইল জবিহুল্লাহর গলার ছুরি তুলি দিয়ে, ছুরি ইয়ান বলে এত ফোঁসা ফোঁসায়, ছুরির ধারে ইব্রাহিম নবী তলোয়ারর ধার দিয়ে দে ইসমাইলর গলাত। আল্লাহর হুকুমে তলোয়ার ইয়ান ঘুরি ধারর মিক্কে গিয়ে, আর যিয়ান ফিট আছে, ইয়ান ইসমাইলর গলার উপর গিয়ে, এত ফোঁসা ফোঁসায় ন জবে ন অয়, জবে ন, এক্কান লোম ইসমাইলর হাডা ন যায়। বড় গরি হন সুবহানাল্লাহ। কি আল্লায় জবে অন্নান ন চায় হনা? আল্লায় জবে অন্নান ন চায়। নইলে এক্কান তামার ফাত ইসমাইলর গলা বরাবর এবং ছুরি বরাবর আল্লাহর হুকুমে বোয়াই দিয়ে, তলোয়ার চালাইয়ে, কিন্তু গলার উত ন বাজে, কিয়র উত? ওই তামার ফাতর উত। তো ধারর উত যদি তামার ফাত বোয়াই দে, ইয়ান আরা দিন ফোঁসাইলেও জবে অইতো ন, জবে ন অয়। হযরতে ইব্রাহিম আলাইহিস সালাম যেত্তে জবে ন অয়, জিতে গেল গই, ও বোকা খোদার দয়া মেহেরবানিত্তুন কেন দূরে গেলাম আল্লাহর। কিয়া? ফোয়া জবে ন অর দে, এহন ইবা জবে যেত্তে ন অর, বিরক্ত গেল গই, আতিক্কা বলে তলোয়ারে আতত্তুন মেলা দিয়ে দে, সামনে ফাতর যিবা থইয়্যে, ফাতর ইবা হাডিয়েরে তলোয়ারর ধার দি তিন টুকরো অই গিয়ে। তলোয়ার এন ধারালো অইয়ে দে, তলোয়ারর আঘাতে ফাতর কঠোর অইয়ে। এহন তলোয়াররে ধমক দি হর, ও তলোয়ার, তুই তোর ধার দিয়েরে ফাতর হাডি তিন টুকরো অই গেল গই। ইসমাইলর মতো এক্কান চামড়া তুই হাডি ন ফারর। এন হই যেত্তে ডাক দি, তাফসীরত লেখের, তলোয়াররে আল্লায় হতা হইবল্লা হুকুম দিয়ে। আল্লায় চাইলে ফারে না ন ফারে? তলোয়ারে হদ্দে, ও ইব্রাহিম, আঁই দুইয়ান হুকুমর মাঝখানে, দুইজন হুকুমদাতা, একজন অইলদে জলিল, আর একজন অইলদে খলিল। খলিল মানে ইব্রাহিম, জলিল মানে হন? আল্লাহ। হঅ না, জলিল মানে হন? এই ইব্রাহিম, আঁই দুই হুকুমর মাঝখানে আছি, আঁর জলিল, আঁর খালেক হদ্দে, এই তলোয়ার তুই ন হাডিবি। আঁর খলিলে আতত তলোয়ার লই হদ্দে, হাডো। আঁই কি আঁর জলিলর হতা মাইন্যুম, না খলিলর হতা মাইন্যুম? নিশ্চয়, নিশ্চয় আঁই আঁর জলিল, আঁর খালেক, লা ইলাহা ইল্লাল্লাহর হতা মাইন্যুম। তলোয়াররে বলে আল্লায় ডাক দিয়ে, তলোয়ার, তুই তো ইসমাইলর গলা হাডন দূরর হতা, এক্কান লোম হাডি ল, আঁই তুই তলোয়াররে জাহান্নাম দিয়ুম। আল্লাহর মনশা ইসমাইল হাডন ন। আল্লাহর মনশা ইদে জগতরে দেহন, ফেরেশতা অলরে দেহন। আল্লাহ যেত্তে ইব্রাহিমরে খলিলুল্লাহ হইলো, ফেরেশতা অল বেগ্গুনে চাইয়ে, ফেরেশতা অলে হদ্দে, খোদা, তুঁই ইব্রাহিমরে খলিল বানাইলা। ইব্রাহিমরে খলিল মানে কি? বন্ধু। হঅ না, খলিল মানে কি? বন্ধু। হযরত ইব্রাহিম খলিলুল্লাহ তলোয়ার চালার, ফেরেশতা অলে সইজদাত ফরি কাঁদের, আল্লাহ, এই বুড়ারে তুই কেন এইল্লা কঠিন এক্কান হুকুম দিলি, এত বড় এক্কান ফরীক্ষাত ফেলাইলি আল্লাহ, তুই কেনে তোর খলিলরে এইভাবে ফরীক্ষা গরর? আল্লাহ হদ্দে, আঁর খলিল ইবা কেনে খলিল অইয়ে, ইয়ানরে ফরীক্ষা গরিবল্লাই এ মাঠত আন্নি, কিন্তু আঁর খলিলে হদ্দুর ফরীক্ষাত ফাশ অইবো, ইয়ান আঁই খোদা জানি, জাননর ফরে তোরা ফেরেশতা অলরে গোটা জগতরে দেহাইবল্লাই আন্নি দে, আঁর ইব্রাহিমরে আঁই খলিল কিল্লা বানাইলাম, বড় গরি হন সুবহানাল্লাহ। এই খলিলর হাম অইলদে ইয়ান, খলিল হয় দে বে, যিবা নিজর আফন ফোয়া, বুড়া বয়সত ফাইয়ে দে ফোয়া ইবার হলাত ছুরি চালাইতে দ্বিধাবোধ ন গরে, আঁই খোদারে ফাইবল্লাই, আঁই খোদার রাজিল্লাই, আঁই খোদার সন্তুষ্টিল্লাই, গোটা জগতরে দেহাইবল্লাই, তথা ফেরেশতা জগতর ফেরেশতারে দেহাইবল্লাই, আঁই কেন ইব্রাহিমরে খলিল বানাইলাম, বড় গরি হন সুবহানাল্লাহ। ফেরেশতা অলে হদ্দে, ইর হাম, আল্লাহ দয়া গরো, বুড়া ইবারে দয়া গরো, আঁর ফোয়া ইবারে তুঁই নেজাত দও। এন হই হই বলে কাঁদন লইয়ে ফেরেশতা অলে সইজদাত ফরি। আর আল্লাহর জমিন যিয়ানর মধ্যে সাইয়েদনা ইব্রাহিম ইসমাইল জবিরে শোয়াই দিয়ে, মিনা বাজারত জমিন ইয়ান বলে ভূমিকম্প শুরু অইয়ে, ইয়ান বলে থরথর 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 কাঁফন অইয়ে, সাগরর মাছ অলে কাঁদের, গাছ অলে কাঁদের, আল্লাহ, ইব্রাহিম নবীরে তুঁই দয়া গরো, আল্লাহ, ফোয়া ইবারে তুঁই নেজাত দও। বড় গরি হন সুবহানাল্লাহ। ইব্রাহিম নবী যেত্তে বারংবার তলোয়ার চালার, আল্লাহ ডাক দিয়ে, জিবরিল, বড় না, আঁর ইব্রাহিম আল্লাহ ফলাই দেহন নি মিনা বাজারত, জান্নাতত্তুন দুব্বা নি, আঁর ইব্রাহিমর হাছে যঅ না। বড় গরি হন সুবহানাল্লাহ। কিয়া? আঁই ইসমাইলর ফরিবর্তে আঁই উগ্গা কোরবানি হাদিয়া দান গইল্লাম। وفديناه بذبح عظيم। আল্লাহ হদ্দে, আঁই জিবহ আজিম, বড় উগ্গা কোরবানি আঁই দান গইজ্জি, ইবা অইলদে দুব্বা। তে জিবরিল ইবা লই জান্নাতত্তুন বলে এইল্লা দোনোয়ান ঠেং, দুইকানেদি দুইয়ান ঠেঙরে ধরি চাইরগান ঠেং, জিবরিল এইল্লা হাঁদত লইয়েরে বলে দ্রুত গতিয়ে ওই জান্নাতত্তুন অবতরণ গরের মিনা বাজারত। বড় গরি হন সুবহানাল্লাহ। তইলে জিবরিলে যার কোরবানির হাদিয়া হাঁদত লই হাজার গই, জবাই ইয়ান কোরবানি ইয়ান যদি এদ্দুর মূল্যবান অইতো যে জিবরিলে হাঁদত লই আইয়ের, আর যার ব্যাপারে আল্লায় হাদিয়া দিয়ে, ফিদিয়া দিয়ে, বদলা ইসমাইলর মর্যাদা আল্লাহ পাকর দরবারত হদ্দুর, বড় গরি হন সুবহানাল্লাহ। জিবরিলত্তুন ডাক দিয়ে, আল্লাহু আকবার, আল্লাহু আকবার। এন হই স্লোগান দের। সাইয়েদনা ইব্রাহিম আলাইহিস সালাম খিয়াল গইল্লো দে কিরে, আঁর মালিকর নাম হনে লর, তকবির হনে মারের? এতল নিশা হন্নান আছিল? কোরবানি। হঅ না। এতল নিশা হন্নান আছিল? কোরবানি আছিল। কোরবানি তলোয়ার চালার। কিন্তু যেত্তে মালিকর নাম উইন্নি, হযরত ইব্রাহিম খলিলুল্লাহ তলোয়ার আতত রাখি, উরমিক্কি খিয়াল গরি, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। এন হইয়েরে ইব্রাহিম আলাইহিস সালাম ডাক দিয়ে তলোয়ারর নিচে। হযরত ইসমাইল আলাইহিস সালাম শুরু অইয়ে দে, বাফর গান ফুনিয়েরে ফোয়া হদে, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বড় গরি হন সুবহানাল্লাহ। ইব্রাহিম চোখ বাঁধাত কি চালাই দিয়ে? দেখের দে না বটবড়া হাডি রক্ত বাইর গিয়ে, দুব্বা জবো অইয়ে, ইসমাইল আলাইহিস সালাম থির অইয়ে, তারফরেও মনে ন মানের। আহা, আঁই কি গইল্লাম আল্লাহ, তোঁয়ারে রহমতত্তুন দূরে গরি দিয়ে ফাল্লার। ইসমাইল জবে ন অইল, দুব্বা জবো অইল, আল্লাহ জানে না ন জানে? তারফর আল্লাহ ডাক দিয়ে, وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين. ও ইব্রাহিম, তোঁয়ার স্বপ্ন বাস্তবায়ন অইয়ে। বড় গরি হন সুবহানাল্লাহ। রুইয়া মানি রুইয়াত স্বপ্ন, যিয়ান তুঁই দেইক্কিলে, ইয়ান তুঁই অদে অদে বাস্তবায়ন গইজ্জো। وكذلك نجزي المحسنين. আল্লাহ এইভাবে মুহসিন বান্দা, নেককার বান্দা, মুকাররব বান্দা, আল্লাহর মাহবুব বান্দা অলরে এইল্লে আল্লাহ তারারে বদলা দে, এহসান গরে। ইয়ান তুঁই বিচলিত অনর কিছু নাই, তোঁয়ার স্বপ্ন বাস্তবায়ন অইয়ে, আল্লাহর হুকুম ফালন গইজ্জো, তোঁয়ার কোরবানি কবুল অইয়ে। বড় গরি হন সুবহানাল্লাহ।